సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఎక్సలెంట్ వచ్చింది వీడియో. మన టెలిగ్రామ్‌లో ఉంటది చూడండి. ఫుల్ సాంగ్‌తో చూడండి. మ్యూట్‌లో పెట్టిన సాంగ్‌తో చూసిన దానికంటే ఫుల్ సాంగ్‌తో చూస్తే ఎక్సలెంట్ వచ్చేస్తుంది వీడియో. సూపర్‌గా అనిపిస్తుంది. సో తప్పకుండా ఫుల్ సాంగ్‌తో చూడండి. చాలా ట్రెండింగ్‌లో ఉంది. ఇన్‌స్టాగ్రామ్‌లో ఎక్కడ చూసినా ఇదే సాంగ్ ఉంది. సూపర్ అంటే సూపర్‌గా వచ్చింది వీడియో చూసారు కదా! నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఈ వీడియో ఆల్రెడీ నేను ముందే చేసిన. ఇంకోసారి చేస్తున్నా. అది వేరే విధంగా ఉంది. ఇది వేరే విధంగా. సో నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ మధ్యలో ఒక లిరిక్స్ ఉంటది. ఒకటే ప్లేస్‌లో. సో ఇక్కడ మధ్యలో ఉంటది. సో ముందుగా మనం ఫోటోస్ యాడ్ చేసుకోవాలి. ఇక్కడ 7 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ముందు 2 ఫోటోస్ లాంగ్ ఉంటాయి కొంచెం. సో 2 ఫోటోస్ యాడ్ చేసుకోండి ముందుగా. సో ఇక్కడ 2 ఫోటోస్ యాడ్ చేసి మళ్ళీ ఇక్కడ నుంచి కొంచెం అంటే లాంగే ఉంటాయి అవి కూడా కానీ కొంచెం చిన్నగా ఉంటాయి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ఇలా ఒక్కొక్కటి యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళడమే. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర కట్ చేసుకోండి. సో ఇప్పుడు లిరిక్స్ ఉంది కదా! దీన్ని ఫోటో కన్నా పైన తీసుకెళ్ళండి ఇట్లా. సో ఇట్లా వచ్చేస్తుంది. సో మళ్ళీ సేమ్ ఇక్కడ నుంచి ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంప్లీట్‌గా ఇలాగే యాడ్ చేసుకోండి. ఎక్కువ లెంత్ వీడియో ఉండదు. సింపుల్‌గా చేసుకోవచ్చు. సో లాస్ట్ ఫోటో ఇక్కడ యాడ్ చేసుకుంటే కంప్లీట్. సో ఈ ఫోటోతో ఆల్మోస్ట్ ఈ వీడియో కంప్లీట్. ఫోటోస్ యాడ్ చేసుకోవడం. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫోటోస్ మాత్రమే ఉంటాయి. సో ఇప్పుడు దీనికి ఫస్ట్ ఫోటో ఉంది కదా! దీన్ని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో ఉంది కదా! ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి ఇప్పుడు సెకండ్ ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో. ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు 2 ఫోటోస్ తర్వాత మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి పేస్ట్ చేసుకోవాలి. 7 సెకండ్, 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలాగే మొత్తం కంప్లీట్‌గా యాడ్ చేసుకోండి ఇలా. సో 1 బై 1 చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటది. సో ఎక్కువ లెంత్ వీడియో ఉండదు. సింపుల్‌గా చేసుకోవచ్చు. సో లాస్ట్ ఇక్కడ 19 సెకండ్, 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా సింపుల్‌గా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.